大伯，随我去见过爹爹母亲。娘，娘，娘！ 水宝，你回来了。你爹爹已经饿得昏迷不醒了。 爹爹，爹爹，娘，不要着急，喏，这里有米呢。 为娘已有半个多月都没有见过这白米了。 娘，你去淘米，我来烧火，今日我们一家人啊，可以饱餐一顿了。 水宝，水宝，这米是从哪里来的？ 娘，我…… 你快说，这米是从哪里来的？ 娘，我……娘，今日我去讨苦苦酒。全家命，娘啊娘，差官来自卑身，收下儿子成了美人。不，娘，你走哪去？去见你爹爹！娘，娘， 文丽啊！ 小公子，小公子，刘老爷叫你母亲先上卖身问亲。 让我自己来写吧。 这，好，那要以你的母亲的笔迹来写。那，来。情。有难救夫君啊！刘老爷的马车已经等在门口。 你先走，我随后就来。 这，哎，那好吧，那你要快点啊。 三宝，娘，三宝。 娘，宝儿，我要走了，这10两银子，娘要收好，不要丢了。要是丢了，就没有你儿个三宝阿妹了。 三宝，三宝，三宝。 娘，娘。 三宝，刚才为娘打你还痛不痛？ 娘，不痛，不痛。 哎呀。 娘，我儿要走了。 三宝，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 三宝。 香花。 三宝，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 三宝。 凤英， 文亮。 三宝怎么还不回来？他去哪里了？ 三宝儿，三宝儿。她到底到哪里去了？ 三宝儿，她就在这里。 银子？你哪里来的银子？ 三宝儿，为了给你治病，美金珠宝伤人吕半城了。 你说什么？ 为了给你治病，美金珠宝伤人吕半城了。 啊呀！ 不了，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 不了！ 一听三宝卖了身呐。 不了，不了！哎呀！ 我见我官场死了心。我已是残灯一盏又将尽，你分明是将我推入枉死城。 不了，不了，不了，不了！ 你还不与我把三宝儿去找回来？ 啊！不了，不了！ 快去！ 我去，我去！三宝，三宝！ 三宝！哎呀，不好！想我妻子已是9月身孕，此番要她匆匆追赶，路上稍有不测，这，对，对，我还是追赶上去。凤英，贤妻。凤英，贤妻。 一路在跑。听你口音，好像不是本地人士。 家住华安县。 到此作甚？ 寻找骨肉亲生。 因何失散？ 自败自失。 大嫂，你另唱讲情。 啊，舅爷有礼。 谁家娇儿你美不美？ 大嫂，你言语如此，刺人心。大嫂，大嫂，不知此处何地？ 扬州城外华家村。 我向你打听一个人。 打听何人？ 姓刘，名半城。 刘半城。啊，他是一个珠宝商人，在我家买过珠宝，业已动身回去了。 听他言是来见礼的。我恨煞他刘半城，只要梦里还有情，天涯海角也要把儿寻。哎呦！文亮，文亮，你在哪里呀？茫茫荒野，花丛我见你荡荡风行，独独生。哎呦，哎呦，哎呦！ 哦，今朝出门白带蓑衣， 只见风雪不见人。 大病时期病着衣。 切，哎呦，早已进了花堂门。 机房抓牢都落空。要是她生下小孽种，你我的日子可怎么过哟？ 阿嫂啊，侬们勿要急，迟早叫她见阎王。 到那时，王家的家产可都是你的喽。 哥哥的小娘子就变成我的美娇娘了。阿嫂，依我之见，何不把这轿棚拿来拆掉，叫她扑通通地跳下河去，死无对证。 你真笨，你把轿棚拆掉，她会眼睁睁地往下跳吗？不能拆，只能移。 移？ 趁她不注意，扑通一声跌下河去。 哎，嘘。 哎呀，哎呀，哎呀，有鬼，哎呀，有鬼呀！ 轿儿落地哭一声，我奉迎九死一生。儿啊，为娘要寻你哥哥去了。夫人走好。夫人，我方才来婴儿的痛。 快去寻来。 哎。夫人，夫人，夫人，有个男婴。 男婴。为抱婴儿喜万分，甚是叫唤声难禁。高高鼻梁大端正，银子眼睛亮晶晶，小手片子白玉嫩，下巴骨子肉墩墩。做到家有要言语，谁知苍天降吉利，落一西天儿西王，生下那大恩大德送之光明。 夫人，这里有血书。 起身。真多见，唤起来吕半城对儿上了天。夫君啊，你在地府等为妻，还在人间盼团圆。救菩萨多指点，指点我夫妻早会面。 师父开门，师父开门来。师父开门，师父开门来。 外面敲门是谁？听这声音，好像是我夫文烈啊。 正是。你这师子因何深夜敲门？ 请求师父行个方便，落难之人全宿一宵。 哎呀，此乃是暗道也。 暗道？哎呀呀呀呀呀呀呀！ 阿弥陀佛。我那苦命的儿啊！ 呀！ 此番不再是梦幻，莫非是我心大团圆？就在开门， 开门。 我们生意， 我们生意。 做尼姑生活愿意万千归。 只怕是我夫早已成了仙。 一度把阳光阴，我还是情方也轻， 还是舍不得当 不张狂。怎么还在这里还不进去准备？来人啊，快准备准备，迎接状元公。 状元公到。 有请。 下官安。下官刘天弼，自幼离别丧亲，难报养育之恩，生身之父安分了，生身之母顾凤英。 分了父王。你是？你是母亲，儿是谁吧？你是谁吧？儿是谁吧？谁吧？母亲，谁吧？谁吧？这是你的卖身印，你快拿去赎身。 这是儿的卖身印，这是儿的卖身印。母亲在上，随孩儿大礼。哦，罢了，谢母亲。 免礼，免礼。来呀，接老夫人回府。母亲，请安。这良心不前不后，不左不右，正中央。请哥哥签下床头账，我况且心里么心不安，因此我花钱买砒霜，还有买仙丹，吃下去，脚一直，手一摊，眼一眨，一下就成亲戚嘛，与我独自为生啊。 切！哎呀！我个老痴蛋，把仙丹拿来。 阿嫂，这可不是开玩笑的啊。 侬不管，我管。来。这就叫一石三鸟连环计，送那老弟上天， 小弟还堂， 送那嫂嫂进牢去。好，好，恩师。金龙贤婿，你既能文又能武，长大了一定要为国家出力呀。 恩师夸奖了。怎么，恩师，你今天就要走呢？ 是啊，贤婿，你我师生三载，情深义重，今日为师赠你会诗一首。 哎，是嫂子的七步诗。左兜船兜去，兜在风中去，本是同根生，相煎何太急。 不知这七步诗，你可能解读？ 怎解读呢？想我那叔父姨娘，为谋我家财产，不念手足之情，残害骨肉之亲，这相见尽缄默，何其屈切也！ 是啊，亡人之心不可无。 学生记下了。 贤契呀。 嗯，是。 那年我太原回家过扬州，多亏你父将我留，大小账目经我手，早看贤契行山去，你父母待我情义厚，这番恩德我记心头。真乃是难言知足家家有，到如今一家四人心中有，这么名称开可宣。我也想尽己方志，把功名就。 待学生送恩师一程。恩师。 金龙。 娘，娘，恩师他今天就要走呢。 先生，员外吩咐，这点薄情，还请先生笑纳。 不不不不不。 先生，不必客气。 如此多谢了。 待学生王金龙送恩师一程。恩师。 金龙。 爹爹。 儿啊，你爹爹在唤你呢。 那恩师呢？ 与为娘相送。 恩师走好。 先生，请。 我爹爹半月来每每回京，不料今日竟说唤起接我来了，真是谢天谢地。 哎呀，金龙，金龙啊！金龙，小女儿做了酥饼，你快拿去给你爹爹去吃。 我不要，我娘说要我母亲亲自为她做的。 哎，你娘做的酥饼能吃，难道小女儿我做的就不能吃了吗？拿去，拿去。 哼，叫你们到阴间去做父子去。 爹爹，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 爹爹他去不回。侬个哥哥，看我今朝勿打死侬，呸呸！来，侬勿要逃。跑噻！侬个小畜生，跑噻！哎呀！哦哟，吼吼！ 哎呀！ 哎呀，阿嫂，哎，你怎么样了，阿嫂？哎呦，哎呀，阿嫂，我也走呀！哎呀，夫人不好了！这一对狗男女去到县衙告状了。 这该怎么办？娘子，孩儿到公堂之上，为爹爹伸冤，他们官官相护，有冤难伸啊。 夫人，为一之计，只得叫小公子去往山关，投靠舅老爷，方能保得性命。 事到如今，只好如此。 我去准备一些。 快去。金龙。姐的账本啊？ 也是。 哎呦，阿嫂哎！山平口，小将王金龙立下了汗马功劳，万岁要我草拟诏书，嘉奖于他的。 既然如此，那学生我就告辞了。 哎，不不不不不，你倒是既来之，则安之。状元公，我母亲还想与你叙谈叙谈。 啊？恩师大人，哎，恩师大人，恩师大人。 观他形，听他言，不是武夫又是谁？知道此生难相见，想不到相见在眼前。我可以深恩，哎呀，深自怜，切莫把玉发三张得一别。啊，状元公，你家住哪里？姓甚名谁？ 不敢，不敢，贱名艾文良，家住华安县。 你妻可叫顾凤英，你儿可叫安寿宝，分手可有18年了。 啊？难道施主母她会看相？ 状元公，你快抬起头来，看看我是谁？ 不不不不不，若是施主母，就该挖去双目。 你尽管大胆地看来。 不不不不不。 哎呀， 唉。恩师做事假有天，地下我一人受熬煎。寡人地下有言你，趁早出府避难。施主母，晚生我告辞了。 状元公，啊，状元公，请坐。 好，好。 状元公，你是怎样度过这18年的？ 施主母，容禀。香烟川，日夜悲，悲川莫视18年。想当初，逼走我妻真后悔，无凭寄醉今相随，再起不过腹中饥，不过风月不眠醉，情寄不过路途远，朝别扬州赴汤原。 爱花结束苦是你， 不得爱到有意味， 夫妻还子难实在。 怕惊动世态难赦免，我不该错将真理当和亲。好，世子，待我速速前去哀她。 状元公。哎呀，状元公，状元公。 晚生我告辞了。 状元公，状元公。 哎，世子母，不可啊！世子母，世子母。啊，哎呀， 哎呀，文亮，我是你妻凤英啊。 凤英？凤英。 文亮。 贤妻。饶了， 饶了， 饶了啊！ 哎，哎，大人，哎，哎，哎呀，哎呀，爹爹，快快起来，爹爹，儿子受绑啊。 受绑？喏，受绑。 爹爹在上，请在孩儿那里。 哎呀，快快起来。 爹爹梦醒，后堂拜揖啊。 啊，受绑。 哎呀，阿嫂，阿嫂哎！大大小小纷纷闯，得王金龙，并口与公做大官。 啊！ 这皇帝老儿下诏书，这绑子回朝进京哇。哎呦，古代为他们来打鼓，冤下冤，情下心慌哦。哎呀，阿嫂啊，他来到扬州新居府，我怕皇儿心里急得个团团转，哎呀，团团转。 哎，我倒有个办法。 啊，侬有啥个办法啦？ 你听了。为送几张棉花布呀，在他身上下功夫，金针模仿上方书。千万把的他呀哭，侬真经我当真，侬看看我认错，侬的也是有啥苦，苦苦哀求难关啊啊啊啊啊！ 真真。房门里。 哎呀，儿啊，你快进去躲一躲，你快进去躲一躲啊！ 哎呀，阿嫂，搿门哪能开着啦？ 哎呀，顾不了许多了，快进去，进去。 喂，大嫂。 哎呀，姐姐。 小叔二娘，我刚刚歇息了一会，我这就去推磨，我这就去推磨。 哎，推不得。 大嫂啊，你这不是在骂人吗？像大嫂这样大富大贵的人，怎么能去推磨哟？ 是啊，姐姐，当初都是小妹不好，害姐姐受了许多的委屈。姐姐，喏，这是钥匙，侬拿去，拿去。 这些账本侬要收好了啊。 你们这是做什么？我推磨。 哎呀，推不得呀！ 怎么？我整整已经推了5年的磨了，今天为何就推不得了？ 哎，大嫂啊，实不相瞒，听说侄儿王金龙凭口有功，哎，已经做了大官嘞。 是啊，姐姐，常言说得好，这龙生龙，凤生凤，搿姐姐生的儿子嘛，自然是要做大官的喽。 对呀，王芳大嫂的侄儿面前多卖一计，这样笑一笑嘛就过去了嘛。 是啊，打得龙笑。 天能盖地啊。 大人不计小人过。 哎，这才像个道理，哎，好唱双。 你们这是做什么？我推磨去。 哎呀，大嫂啊，你要是不原谅我们两个，我们两个就长跪不起了。哎呀，大嫂啊，你就原谅原谅我啊。 你们这是何意？ 好心对待我的母亲。 耶？ 母亲。 侬是啥人啦？ 哈，侄儿我王金龙啊。 王金龙？哎，你不是凭口有功已经做了大官了吗？ 哎呀，说我取笑了，侄儿我原想边关投亲，谁知投亲不遇，只好乞讨回家了哦。 哦。我就说嘛，这龙生龙，凤生凤，搿老畜生的儿子，自然是钻墙洞。 哎，进门而来，破门而出，飞刀即枪。 对，与我见官去。 啊，小叔二娘，小叔二娘，你们高抬贵手，我这就带他走，我这就带他走。 推磨去。 母亲，小叔二娘，小叔二娘。 对，侬与我见官去。 当真要去？ 当真要去个。 果然要去？ 果然要去。 来呀！ 哎呦！ 拿下了！ 哎呀， 姐姐，哎呀，大嫂，哎呀，姐姐，哎呀，大嫂。 母亲！ 金龙。 夫人。 母亲，母亲，母亲。是西龙封疆臣，王法条条不用情。 夫妻不必多情情，王法不加无罪人，就是孩儿王百定，家世谁也不亲，她是我的娘舅人，合家团圆好事情，不是贤弟娘不成，与他师生相逢叙旧情。 王将军到。 母亲。有请。哎呀呀呀呀呀！王将军！ 大人，大人！ 啊，贤妻，真的是你呀！ 王将军，今日特别设酒，为你接风洗尘，王将军，请。 仁兄操劳了。 刘氏一一将军寿， 大娘三姐真操心。 请，请。 何妨谢托沈将军，扬州城外王家村，归乡可有话说？ 有的，有的。 我常见画出蓬莱采水城。情愿清白问归根， 虚度年华十九春。 哦，原来有19春了啊！ 生下落尽18春，落地已是19春。谁说人间只差情，就连丫鬟看不清。我见亲眷叫他心。 哎呀，来来来来，王将军，来，请，请。哎呀，失手了。 是啊。 跨步三节细细请。 多谢了。 老祝，丫鬟，快来。 哎。 请问贤妻，想我夫人死而成病，疯疯癫癫，还望贤妻多多原谅。 哦，原来如此啊。他死后得下疯癫病，错把金龙当亲生，本当与他来争恨，与是刘大人也有疯癫病不成吗？ 此话从何说起呀？ 适才我是假意人，安慰疯癫的老夫人。 天大不是父母亲，哪有假意人双亲？ 安望两家不同心，既非亲来又非亲。 安家生来王家里，有凭有据有原因。 呀，是呀，要的，天下有的是病之人，你分明无有作意，错把寡人算个人。 莫若寡儿千丈藤，神藤莫挂别枝根。 金龙本是李时珍，堂堂正正王家的根。你 叫儿回家去看门，不知其中有隐情。 看他谈吐很清新，分明是装病蒙骗人。 张冠李戴忘了本，真假不分你找错根。 金龙没有你看不清，叫我忠心的长官。 哎呀呀！ 我不就是你的父，不认亲生爹娘，你枉为人啊！ 可恼，可恼也！休说金龙有可恨，诋毁我难容情，我要上殿去自白。 刘天平奉陪到底去也去。 哎呀，走了，哎， 儿啦， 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 也去，儿啦，也去。哎呀呀，这都是你呀！ 哎呦！ 万岁谕旨，吕王两卿上殿。 请领旨。 万岁，他， 哎。 内侍。 在。 传旨下去，宣两位夫人与吕王两卿上殿。 是，万岁谕旨，吕王两卿上殿。 领旨。两位夫人，王金龙随身随押，随先走来。 请。 万岁，容禀。想当年，辞官途中，对鹭飞，我父得病难动身，十岁娇儿命如邦，为父治病每日身。我父得知怒气生，命我寻回儿亲生。我寻儿寻到王家村，方知儿去太原城。我又急又恨，痛叹气，望草蓬内，娘叫声。我儿天生是弱智，所以取名叫安乐金啊。本想带儿一同征，怎奈是冰天雪地路难行。因此我咬破手指把血书写，妻儿重逢，让他重聚生。又怕是遇难相认，在儿手腕上咬牙恨。母子分别18春，金龙正好19春，身具弱智有牙痕，字字句句不差半毫分。万岁呀，为臣无作主，把儿身寄朝万宝山。妻要六个千金，十身金龙是他的，万岁你我有私心，只因一时拿不定。总因自道能立身，万岁，你曾在皇家之上称是领养是亲生。糊里糊涂我也搞不清。 哦，启奏万岁，依臣之见，赐下金簪一面，滴血为凭，以辨真假。 内侍，在。取过银盆金簪。 是。 我的母亲谢恩。母亲，母亲，今朝无事。 有。王爱卿。 万岁。 有血书在此，快上前认过你的亲生父母。 臣领旨。19年一梦，金发新万岁面前明真情，我出太别庄里边空，19年两个母亲都睡了心。我今日里才